ขอเชิญร่วมทำบุญทอดกฐิน และวางศิลาฤกษ์ศาลาการเปรียญ ณ ที่พักสงฆ์เหล่ามณฑา หมู่ที่ 3 ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ วันที่ 12 ตุลาคม 2565 เวลา 13 นาฬิกา 39 นาที เนื่องด้วยที่พักสงฆ์เหล่ามณฑาได้เริ่มก่อสร้างมาตั้งแต่วันที่ 17 มิถุนายน 2565 เพื่อเป็นสถานที่ประกอบพิธีทางพระพุทธศาสนา และเป็นศูนย์รวมจิตใจของศรัทธาประชาชนทั่วไป โดยจะได้ทำการสร้างเสนาสนะถาวรวัตถุที่มั่นคง ให้เหมาะสมกับที่จะยกฐานะเป็นวัดในพระพุทธศาสนาสืบไป ดังนั้นจึงมีผู้มีจิตศรัทธาร่วมใจกันบริจาคทุนทรัพย์ โดยเครือข่ายการเผยแผ่ธรรมะของคณะสงฆ์คลื่นสีขาวทั่วทุกสารทิศ ตลอดจนศรัทธาประชาชนทั้งหลายทั่วไปทุกคน ตั้งกุศลเจตนาในการทอดกฐินสามัคคี และวางศิลาฤกษ์สร้างศาลาการเปรียญ ณ ที่พักสงฆ์เหล่ามณฑา ตามกำหนดการดังนี้ วันที่ 5 ถึง 11 ตุลาคม 2565 เป็นวันตกแต่งดา เตรียมสถานที่ วันที่ 12 ตุลาคม 2565 เป็นวันทอดกฐินและวางศิลาฤกษ์ เวลา 8 นาฬิกาถึง 12 นาฬิกา เปิดโอกาสให้ศรัทธาประชาชนทำบุญตามอัธยาศัย และร่วมตอกไม้มงคลตามกุศลเจตนา เวลา 11 นาฬิกา ถวายเพลพระสงฆ์ และเลี้ยงอาหารประชาชนแบบโรงทาน เวลา 12 นาฬิกา 30 นาที เริ่มแห่ต้นกฐินสามัคคีแต่ละสายบุญ และแห่แผ่นศิลาฤกษ์ เวลา 13 นาฬิกา 30 นาที ประกอบพิธีวางศิลาฤกษ์และทอดกฐิน ในโอกาสอันเป็นบุญกุศลแห่งการสร้างวัดใหม่และทอดกฐิน พร้อมวางศิลาฤกษ์สร้างศาลาการเปรียญครั้งนี้ จึงขอกราบนิมนต์พระสงฆ์ ครูบาอาจารย์ และเชิญชวนศรัทธาพุทธศาสนิกชนทุกท่าน ได้ร่วมบุญตอกไม้มงคลปฐมฤกษ์ เป็นมหามงคลอันยิ่งใหญ่ ในวันที่ 12 ตุลาคม 2565 นี้ด้วย ขออำนาจคุณพระศรีรัตนตรัย และสิ่งศักดิ์สิทธิ์ทั้งหลาย ตลอดจนพระสยามเทวาธิราช ด้วยอำนาจเดชเดชะ เทวาอารักษ์ รุกขเทวดา ภูมิเทวะ พระแม่ธรณี คุณพ่อ คุณแม่ จงแผ่ไพศาล ด้วยบุญแห่งการให้ทานของท่านทั้งหลาย จงเป็นพลวปัจจัย ส่งเสริมสนับสนุน ให้เศรษฐีใจบุญ นายทุนใจดี และผู้มาร่วมงานทุกๆ ท่าน จงมีอายุ วรรณะ สุขะ ปฏิภาณสมบูรณ์ ตลอดกาลนานเทอญ สาธุ วัดดอนจั่น อำเภอเมือง จังหวัดเชียงใหม่ ขอเชิญร่วมงานพิธีเทวาภิเษก วันปิยมหาราช รัชกาลที่ 5 ระหว่างวันที่ 21 ถึง 23 ตุลาคม 2565 ขอเชิญผู้มีจิตศรัทธา ร่วมบริจาคดอกกุหลาบสีแดง ขาว ชมพู เพื่อจัดถวายที่วิหาร ร.5 และวันที่ 23 ตุลาคม 2565 ขอเชิญร่วมพิธีทำบุญตักบาตรสืบชะตา พิธีพุทธาภิเษก ตะกรุดดินเผาปีที่ 3 ตั้งแต่เวลา 7 นาฬิกา 30 นาทีเป็นต้นไป ติดต่อถวายโรงทาน ณ วัดดอนจั่น อำเภอเมือง จังหวัดเชียงใหม่ โทร 053 240 184 053 240 184 กฐินทานคือสังฆทานบุญทานยิ่งใหญ่ หนึ่งเดือนท่านกำหนดไว้นับตั้งแต่วันออก พิธีทำบุญทอดกฐินมหาวิทยาลัยเชียงใหม่ประจำปี 2565 ทอดถวายวันเสาร์ที่ 29 ตุลาคม พุทธศักราช 2565 ณ วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ 13 นาฬิกา พร้อมกันที่ศาลาธรรมมหาวิทยาลัยเชียงใหม่ ตั้งขบวนแห่องค์กฐินและบริวาร หน้าศาลาธรรมมหาวิทยาลัยเชียงใหม่ เคลื่อนขบวนแห่องค์กฐินและบริวารออกจากศาลาธรรม มีกำหนดไปตามเส้นทาง 13 นาฬิกา 30 นาที ข่วงวัฒนธรรมมหาวิทยาลัยเชียงใหม่ ขบวนแห่องค์กฐินและบริวารทุกคณะ สถาบัน สำนัก และส่วนงานต่างๆ พร้อมกัน มีการแสดงของชมรมพื้นบ้านล้านนา สโมสรนักศึกษามหาวิทยาลัยเชียงใหม่ 14 นาฬิกา เคลื่อนขบวนแห่องค์กฐินและบริวารเข้าสู่วัดฝายหิน ประธานในพิธีจุดธูปเทียน บูชาพระรัตนตรัย ไหว้พระ สมาทานเบญจศีล กล่าวคำถวายผ้า ผ้ากฐินแด่พระสงฆ์ น้อมผ้ากฐินถวายพระสงฆ์ พระสงฆ์อปโลกน์กฐินถวายไทยธรรมแด่พระสงฆ์ กรรมการสภามหาวิทยาลัย อธิการบดี รองอธิการบดี ผู้ช่วยอธิการบดี ประธานกรรมการส่งเสริมมหาวิทยาลัย คณบดี ผู้อำนวยการสถาบัน สำนัก ศูนย์ กอง ประธานสภาพนักงานมหาวิทยาลัย นายกสโมสรมหาวิทยาลัย นายกสโมสรนักศึกษามหาวิทยาลัยตามลำดับ ถวายไทยธรรมแด่พระสงฆ์ พระสงฆ์อนุโมทนากรวดน้ำรับพร ลาพระสงฆ์ 15 นาฬิกา 30 นาที ประกาศผลรางวัลการประกวดขบวนกฐิน ก็เป๋นข่าวสารงานทำบุญทอดกฐินมหาวิทยาลัยเชียงใหม่ ประจำปี 2565 ตรงกับวันเสาร์ที่ 29 ตุลาคม 2565 ก็ถวายกับพระคุณเจ้าที่จำพรรษาถ้วนไตรมาส วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ขอเชิญท่านร่วมบุญร่วมกุศล ติดต่อได้ที่มหาวิทยาลัยเชียงใหม่ และวัดฝายหิน ที่จะร่วมทำบุญในคราวครั้งนี้ ได้ความสุขกายสุขใจโดยทั่วหน้ากัน สร้างเหตุปัจจัยด้วยศรัทธา ด้วยปัญญารู้เห็นธรรมตามจริง ขอเชิญสาธุชนสร้างบุญกุศลยิ่งใหญ่ ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญอยู่ในศีล ผู้เจริญอยู่ในธรรมทุกท่าน พร้อมกั๋นนี้ ขอเจิญจวนมวลท่านผู้ใจ๋บุญตังหลาย ได้ร่วมอกร่วมใจ๋กั๋น ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีลบุญตาน ตี้ได้กระตำบำเพ็งมาในอดีต และก๋ำลังจะทำเวลานี้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความรู้ สิ่งศักดิ์สิทธิ์ตังหลาย อันฮักษาบ้านเมืองล้านนาของเฮา มีพระธาตุเจ้าดอยสุเทพจังหวัดเจียงใหม่ พระธาตุเจ้าหริภุญชัยจังหวัดละปูน พระธาตุเจ้าลำปางหลวง จังหวัดลำปาง พระธาตุเจ้าจ้อแฮ จังหวัดเมืองแป้ พระธาตุเจ้าแจ้แห้ง จังหวัดน่าน พระธาตุเจ้าดอยตุง จังหวัดเจียงฮาย พระเจ้าต๋นหลวง จังหวัดพะเยา พระธาตุเจ้าดอยกองมู จังหวัดแม่ฮ่องสอน ตลอดเถิงพระบาทพระธาตุเจ้าต่างๆ ในล้านนา ครูบาเจ้าศรีวิชัยนักบุญแห่งล้านนาไทยเป๋นต้น ขอเจิญจวนและอาราธนามาปกปักฮักษา ป้อแม่ปี้น้องท่านผู้ฟังตังหลายทุกท่าน หื้อมีความสุขก๋ายสุขใจ๋ ตลอดกาลนาน ก่อนตี้จะได้ดำเนินก๋านต่อไปนี้ ข อเจิญจวนต้านผู้อยู่ในศีลในธรรมตังหลาย ได้ไหว้พระพร้อมกั๋น พนมมือขึ้นกราบนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพา พะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะ ธัมมะสารถี สัตถา เทวะ มนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญักเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตมัง มาแล้วเน่อ ป้อออกแม่ออก ป้อหนาน ป้อน้อย ป้ออุ๊ย แม่อุ๊ย ปู่ป้าน้าอา ศรัทธาสันนิบาตตานเข้า เฒ่าแก่ใหญ่น้อยจายญิง อันเป๋นศรัทธาตี๋นจองฮองวัด กุลุอุปัฏฐากวัดวาศาสนาทุกคนทุกท่าน มาแล้ว เสียงก้อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาแถมแล้ว มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงในเฮือน มาเถิงในมุ้งในสุด มาเถิงตี้นอน มาเถิงในเฮือนเต๋าไฟ ตี้ก่ำลังหุงข้าวนึ่งข้าวอยู่ มาเถิงในห้องน้ำห้องส้วม มาเถิงในรถในลา มาเถิงในกาดในลี มาเถิงในไฮ่ในสวน มาเถิงกู้ตี้กู้ตาง ตี้ผู้ฟังตังหลายก่ำลังเปิดวิทยุฮับฟังอยู่ มาแล้ว คือความอุ่นอกอุ่นใจ๋กับปี้น้องสิบสาวจาวบ้านตังหลาย ถ้าได้ฟังธรรมะเมื่อเจ๊าอยู่เต๋มวัน มันจื้นอก มันจื้นใจ๋ บอกบ่ถูก เกยได้ยินแล้วบ่ได้ยิน เกยได้ฟังแล้วบ่ได้ฟัง จีวิตนี้เหมือนขาดอันใดอันนึ่งไป ปอได้ยินตุ๊ลุงก็ใจ๋ดี น้ำใจ๋ใค่พญาอินทร์ มาหดมาหล่อในจิตในใจ๋ ว่าป้อออกแม่ออก ปี้ป้าน้าอาศรัทธาตังหลาย ศรัทธาในกำสอนของพระศาสดา สัมมาสัมพุทธเจ้า ซึ่งมันตรงกับกำพระดำรัสของพระพุทธเจ้าเป๋นอย่างมาก ตี้พระอานนท์ไปทูลถามว่า จะเอาใผเป๋นตั๋วแทนของพระพุทธเจ้าเมื่อเสด็จดับขันธ์ปรินิพพานไปแล้ว พระพุทธเจ้าบอกหื้ออานนท์ว่า อานนท์เหย ใผจะมาเป๋นตั๋วแทนของเฮานี้บ่ได้แล้ว สิ่งตี้จะเป๋นตั๋วแทนของเฮาได้นั้นคือพระธรรมกับพระวินัย หมายความว่าศีลกับธรรมนั่นแหละ จะเป๋นศาสดาต่อไป บัดนี้มาได้แก่ป้อออกแม่ออกปี้น้องตังหลาย ได้ฟังธรรมะกู้เจ๊ากู้เจ๊า จื้นอกจื้นใจ๋ สบายอกสบายใจ๋ บ่มีหยังไปขาดไปแคลนในจีวิต กำนี้เป๋นสัตย์จริง ตี้มีคนโทรศัพท์มาหาตุ๊ลุง วันนี้เวลานี้และหลายวันมาแล้วก็สมอกสมใจ๋แล้ว เฮาจะเยียะเยือใดฟังก็ได้ จะนอนอยู่ขำตี้นอนก็ได้ อาบน้ำตวย แปรงฟันตวย ล้างหน้าตวย ฟังตวยก็ได้ นั่งเฝ้าไฮ่ข้าวฟังก็ได้ ไปขายของในกาดในลีฟังก็ได้ สบายใจ๋ บ่ต้องแต่งเนื้อแต่งตั๋ว หวีผมเก๊าผม นุ่งเสื้อใหม่ผ้าใหม่ นั่งเอาขันไปวางก็ได้ ฟังอย่างสบาย แล้วตุ๊ลุงจะได้นำมาเล่าหื้อปี้น้องตังหลายฟัง เอามาบรรยายหื้อฟัง เป๋นอย่างเป๋นอย่าง เปื้อเฮาจะได้นำไปปฏิบัติหื้อถูกต้องกับอุปนิสัยจิตใจ๋ของคน เพราะคนในโลกนี้ อุปนิสัยจิตใจ๋มันบ่เหมือนกั๋น ป้อแม่หื้อได้ก้าอวัยวะรูปธรรม ผมขนเล็บเขี้ยวหนัง จิ๊นเอ็นกระดูก จิ๊นในกระดูก ม้าม หัวใจ๋ ตับ พังผืด ไต ปอด ไส้ใหญ่ไส้น้อย อาหารเก่าอาหารใหม่ หื้อได้หมด แต่ว่าหื้อจิตใจ๋นี้หื้อบ่ได้ และทุกอย่างเป๋นอนัตต๋าหมด เพราะว่าอยู่บังคับเฮาบ่ได้ ตี้อยู่ได้ตี้เป๋นของเฮาได้ก็คือดวงจิตดวงใจ๋ดวงวิญญาณดวงเดียว เพราะฉะนั้นธรรมะจึงเป๋นเครื่องบำรุงดวงวิญญาณ ดวงจิตดวงใจ๋ของคนเต้าอั้น ธรรมะบ่สามารถหื้อคนรวยได้ หื้อคนมั่งมีสีสุข หื้อคนมีความฮู้ได้ นอกจากตั๋วเองคือดวงจิตนี้ไปแสวงหาเอง หมั่นขยันก็มีเงินมีทอง ขี้คร้านก็บ่มีหยังกิ๋น บ่มีหยังใจ๊ หมั่นขยันก็มีความฮู้ มีวิชาความฮู้กุ้มตั๋วเก่า เขียนหนังสือขายก็ได้ ไปจ๊อยไปซอไปเป๋นนักร้องก็กุ้มเลี้ยงตั๋วเก่าได้ แต่ว่าความดีบ่ดีนั้น จะต้องได้รับข้อมูลตี้แท้จริง ดีใจ๋ตี้ท่านตังหลายพยายามหาข้อมูลตี้แท้จริงมาใส่ตั๋ว แล้วจีวิตของเฮาจะได้อยู่ไปอย่างมีความสุขบานหวานใจ๋ ลูกเน่อ ป้อออกแม่ออก วันนี้วันศีลวันธรรมเน่อ ออกพรรษาวาสัง ตึงตุ๊เจ้าพระนายป้อจายแม่ญิง ลุกเหียก่อน ล้างหน้าแปรงฟันหื้อเรียบร้อย อาบน้ำอาบท่าหื้อสดจื้น เอาวิทยุไปฟังตวยก็ได้ลูกเน่อ ลุกขวายจะบ่ตันเปิ้นเน่อ ไปวัดไปวา แม้แต่ตี้จอดรถก็ไปจอดก๋าย ต้องเตียวไปวัดไปวาแถม เข้าวัดแถม ไปใส่บาตร ไปตานขันข้าวขันน้ำ เกียมตั๋วเกียมใจ๋ไว้ เมืองไทยเฮานี้เป๋นเมืองอิสระ ลุกขวายก็ได้ ลุกเจ๊าก็ได้ เอาใจ๋เฮาว่า เพราะว่าเมืองเฮานี้อุดมสมบูรณ์ไปได้ทุกอย่าง อาหารก๋านกิ๋น วิชาความฮู้ และคุณธรรม เฮาบ่จ๋ำเป๋นต้องไปวัดไปวา อยู่บ้านก็ได้ยิน แล้วอันใดมันถูกใจ๋นำไปประพฤติปฏิบัติ เพราะว่านิสัยของคนนี้มันบ่เหมือนกั๋น บางพ่องก็มีความเจื้อเป๋นจริต เป๋นนิสัย เปิ้นอู้หยังเปิ้นเล่าอะหยังมา เจื้อหมด มีครูคนนึ่ง ไปนั่งอู้กับตุ๊เจ้าเมินแล้ว อู้เรื่องพระเวสสันตระกับปู่พราหมณ์ชูชก ตุ๊เจ้าเปิ้นก็ลองใจ๋ว่าครูนี้จะมีนิสัยเป๋นจาใด ว่าปู่พราหมณ์ชูชกเนี่ยมันบ่ดี ก็ถามตุ๊เจ้าว่ามันบ่ดีจาใด ตุ๊เจ้าก็เล่าหื้อฟังว่า มันเกิดมาในท่ามกลางความร่ำรวยมั่งมีสีสุขตี้เมืองสาวัตถี ขี้คร้านโตยแถมต่างหาก บ่เซาะว่าหากิ๋นสัมมาชีวิตา สัมมาอาชีพ เซาะขอ จ๋นได้คำร้อยประกหาปณะ ผีซ้ำน้ำเลาะตี้มันขี้คร้าน ไฟไหม้หอไหม้เฮือนมัน ได้คำปกเดียวหนีไปอยู่เมืองกลิงกราช ซ้ำว่าเอาเปิ้นผิดหัวก๋านจาวบ้านจาวจอง ไปเอาเมียมันไปอยู่บ้าน แล้วก็ทำหื้อป้อจายหนุ่มผิดหัวก๋าน ป้อจายหนุ่มหมู่นั้นซ้ำไปด่าเมียตั๋วเก่า เมียพราหมณ์หนุ่มตังหลายก็ไล่ด่านางอมิตตาว่า เพราะปู่พราหมณ์เป๋นต้นเหตุ เยียะหื้อผัวเขาบ่เยียะเวียกเยียะก๋าน มาเมาเมียเปิ้นบ่กิ๋นบ่หลับบ่นอน นางมิตตาไห้ไปหาปู่พราหมณ์ ใจ๊หื้อปู่พราหมณ์ไปขอเจ้าจารีกับกัณหา เข้าแพะเข้าป่าไป ซ้ำไปจุพรานเจบุตร จุพระฤๅษี อจุตฤๅษี จุพระเจ้าศรีวิราช ไปจุพระเวสสันดรแถม จ๋นได้เปิ้นปัดพรากจากลูกจากเต้า จากป้อจากแม่กั๋น ครูคนนั้นก็โขดหื้อปู่พราหมณ์ เพราะมีศรัทธาจริตอย่างตี้ว่าเนี่ย โขดจ๋นหน้าดำหน้าแดง โอ้ แถมสักกำ ตุ๊เจ้าเปิ้นก็บอกว่า ปู่พราหมณ์นี่มันดีเน่อ ครูเน่อ มันดีจาใด ตุ๊เจ้าก็อธิบายหื้อฟัง กำโบราณเปิ้นว่า บ่มีสมภารมารบ่แก่ ถ้าบ่มีปู่พราหมณ์ตุ๊จก พญาเวสสันตระก็บ่ได้ตานลูกตานเต้า มันมาขอเอาเจ้าตะลีน้องกัณหา ทำหื้อสมภารของพระเวสสันตระแก่กล้าขึ้น อธิบายเรื่องความดีของปู่พราหมณ์ มันสามารถโกหกพกลมจุนางอมิตตาได้ จุป้อจุแม่ได้ เพราะความดีความชอบของมัน ครูต๋อนนั้นก็ค้อยต๋ามตุ๊เจ้าแถม เปิ้นเล่าหื้อฟังต๋อนตี้เปิ้นบ่ต๋าย เออ เฮามามองว่าอันนี้เรียกว่าศรัทธาจริต อะหยังก็เจื้อเปิ้น บ่มีหยังสักอย่าง มีมือแบเข้ามา เอาสตางค์หื้อเปิ้นอยู่ในธนาคารก็ได้ เพราะว่ามีศรัทธา มีความเจื้อเปิ้นล้ำไป ลาบ่ลานาบโต้ษใส่ตั๋วเก่าว่ามันเป๋นจาใดฮู้นา สะเบิ้งสะเจิ้งบ่กองมันยุบ ยุบมือยุบไหล่แล้วก็ลืมคิงไปหมด เหมือนกับบ่มีจีวิตจีวา ไปเบิกเงินธนาคารเอาไปหื้อเปิ้น ความจริงมันแหละน้อยเดียวบ่ดาย เพราะมันมีศรัทธาล้ำไป ใค่ได้เงินนักเหลือเก่า ไปแป๋งโต้ษใส่ตั๋วว่าสะลึมสะลือ ความจริงนั้นบ่สะลึมสะลือหยังสักอย่าง เพราะความโลภเป๋นจริต วิตกจริต โลภะจริต มีหลายอย่าง วันนี้ตุ๊ลุงจะได้นำเอาจริตของคน ในหนังสือคลังธรรม มาเล่าหื้อปี้น้องตังหลายฟังว่าคนเฮานี้นิสัยบ่เหมือนกั๋น ลูกป้อเดียวแม่เดียวนิสัยบ่เหมือนกั๋น ออกจากต๊องแม่มาแต๊ๆ นิสัยบ่เหมือนแม่ บางทีก็ดีเหลือป้อเหลือแม่ เรียกว่าอภิชาตบุตร บุตรตี้ยิ่งกว่าป้อกว่าแม่ ในประเทศไทยเฮานี้มี ป้อก็บ่ได้เป๋นนักมวย เจื๊อสายตังป้อก็บ่มีนักมวย แม่ก็บ่ได้เป๋นนักมวย ลูกเกิดมาเป๋นแชมป์ตึงสี่คน แชมป์โลก เป๋นนักมวยเหมือนกั๋นหมด ลูกป้อจาย ก็เพราะว่าเป๋นอภิชาตบุตร บุตรตี้ยิ่งกว่าป้อกว่าแม่ ป้อออกแม่ออก ต้านผู้ฟังผู้เจริญในศีลในธรรม เฮาจะหันว่า สมเด็จย่า พระราชชนนีศรีสังวาลย์ มีลูกป้อจายสองคน คือเจ้าฟ้ามหิดลกับเจ้าฟ้าภูมิพลอดุลยเดช เลี้ยงลูกมาเป๋นอภิชาตบุตร เป๋นพระมหากษัตริย์องค์ตี้แปดตี้เก้าของประเทศไทย อันนี้เปิ้นฮ้องว่าบุตรตี้ยิ่งกว่าป้อกว่าแม่ ลูกตี้เลวทรามกว่าป้อกว่าแม่ก็มี เสมอป้อเสมอแม่ก็มี เพราะนิสัยคนบ่เหมือนกั๋น ในหนังสือเล่มนี้เปิ้นบอกว่าถ้าเป๋นจาอี้แล้ว หื้อป๋งตกเหีย หื้อป๋งตกเหียว่าคนมันเป๋นไปจาอี้ เมื่อวันก่อนได้อธิบายเถิงบุคคลสี่จ๋ำพวก ตี้ว่าเป๋นผู้ทั้งทำและพยายามทำหื้อคนอื่นเดือดร้อน เป๋นผู้ทั้งทำและพยายามทำหื้อตนเองเดือดร้อน หื้อตนเองเดือดร้อนก็มี หื้อคนอื่นเดือดร้อนก็มี เป๋นผู้ทั้งทำและบ่ทำหื้อตนเองเดือดร้อน หื้อคนอื่นเดือดร้อน แล้วแถมข้อตี้สี่ว่าเป๋นผู้ทั้งทำและไม่ทำให้ตั๋วเองบ่เดือดร้อน คนอื่นก็บ่เดือดร้อน ตั๋วเองก็บ่เดือดร้อน นี่เป๋นนิสัยของคน แล้ววันนี้มีแถมแล้วบุคคลสี่อย่าง นึ่ง ผู้ปฏิบัติเพื่อประโยชน์ตน แต่ไม่ปฏิบัติเพื่อประโยชน์ของคนอื่น สอง ผู้ปฏิบัติเพื่อประโยชน์คนอื่น แต่ไม่ปฏิบัติเพื่อประโยชน์ของตน สาม ผู้ไม่ปฏิบัติเพื่อประโยชน์ตน ทั้งไม่ประโยชน์แก่ผู้อื่น สาม ผู้ปฏิบัติเพื่อประโยชน์ตนด้วย เพื่อประโยชน์ของผู้อื่นด้วย อันนี้คนมีเป๋นอย่างอี้ นิสัยคน ถ้าเป๋นไปอย่างอี้แล้ว เฮาก็ปลงตกละ ว่านิสัยมันเป๋นมาอย่างอี้ ได้ก่อกรรมดีและกรรมชั่วมาแต่ปางก่อน มาเถิงจาตินี้ก็เป๋นอย่างอี้ กั๋วป้อออกแม่ออกไขว้เข ปี้น้องต้านผู้ฟัง ไขว้เข กำเหล่านี้มันแป๊ดกั๋นไปแป๊ดกั๋นมา ข้อตี้นึ่งว่า ผู้ปฏิบัติเพื่อประโยชน์ตน แต่ไม่ปฏิบัติเพื่อประโยชน์ของผู้อื่น เอาก้าของตั๋ว ทำก้าของตั๋ว เต้าใดเต้ากั๋น คนอื่นบ่สนใจ๋ ใผจะดีใผจะฮ้ายบ่เข้าใจ๋ ฮิหาก๊าขายเปื้อตั๋วเองหมด บ่สนใจ๋เปื้อคนอื่น จะเอาอย่างเดียว บ่หื้อคนอื่นได้ประโยชน์ตวย จะเอาอย่างเดียว ต๋อนนี้ก็มีนักหนาปาป้าน อันนั้นก็เปิ้นบอกว่าเป๋นนิสัยของคน เยียะอะหยังก็เอาเข้าปากเข้าต๊องเข้าไส้ของตนเองหมด บ่ว่าผู้นั้นจะเป๋นอ้าย จะเป๋นปี้ ผู้นั้นจะเป๋นน้องก็ต๋าม แม้แต่เป๋นเมีย แม้แต่เป๋นผัวก็ต๋าม หันแก่ตั๋ว หันแก่ได้ บางทีตั๋วนี้ประดับประดาใจ๊ของใจ๊อย่างใดบ่เตื้อ แปงบ่ว่า ถูกบ่ว่า ขนเข้าไปอยู่ในตั๋วเองหมด แต่คนอื่นนั้นบ่เหลียวแลผ่อใผ หักห้ามเจื้อใดก็ต๋าม มันตึงบ่ได้ เพราะได้สร้างมาแต่ปางหลัง ใจ๊หื้อเขามาเป๋นคนเนี่ยอย่างอั้น มุ่งแต่ประโยชน์ตนอย่างเดียว ดังตี้ตุ๊ลุงเกยนำมาเสนอว่า เอาไม้ฮวก เอาไม้บง เอาไม้ซาง ตี้ของตั๋วบ่มีสักหน้อย แล้วเอาไปปลูกในสวนเปิ้น เจ้าของสวนหันว่าหน่อออกมาก็เอาไปกิ๋น ไม้ออกมาเป๋นเล่มเป๋นเล่มก็ไปใจ๊ คนตี้หาประโยชน์ส่วนตั๋ว เอาไม้ไปปลูกในสวนเปิ้น หันเข้าใส่ ก็ไปด่าเปิ้น บ่หื้อเปิ้นใจ๊ บ่หื้อเจ้าของสวนได้ใจ๊ ทั้งๆ ตี้ไม้นั้นอยู่ในสวนเปิ้น ตั๋วเอาไปปลูกในสวนเปิ้น หันแก่ได้อย่างเดียว ชอบเป๋นหนี้เป๋นสิน ยืมเงินเงินทองเจืองจองเปิ้น บ่ได้คำนึงว่าจะเอาหยังมาใซ้ เป๋นหนี้เปิ้นมันหอยติดเข็ด เป๋นปุ๊กปะลุมปุมปุ๊ก เวลาจะใจ๊หื้อเปิ้นนี่บ่ใจ๊ เอาของเปิ้นตี้ฮิตี้หามา เปื้อหวังหื้อมีความสุขบานหวานใจ๋ไปหน้า ตั๋วมันเองนั้นไปยืมของเปิ้นมาใจ๊แล้วบ่เอาไปคืนหื้อเปิ้น อันเนี้ยมุ่งแต่หวังประโยชน์ส่วนตั๋วอย่างเดียว บ่เอื้อเฟื้อเผื่อแผ่ มีตุ๊เจ้าพระนายตังหลายต๋นตี้ไปเป๋นเจ้าอาวาสเป๋นตุ๊หลวง ออกพรรษามาแล้วเขาจะไล่ละ เพราะอะหยัง ไปมุ่งประโยชน์ส่วนตั๋วล้ำไป บ่เอื้อเฟื้อเผื่อแผ่ศรัทธาตายก บ่เอื้อเฟื้อเผื่อแผ่ตุ๊เจ้าพระเณรตี้อยู่ตวย เอาใส่กระปกใส่กระเป๋าของตั๋วอย่างเดียว ป๋ายยังแถมบ่ปอ ลักเอาพระเจ้าตี้ไหว้ตึงวันตึงวันไปขาย เปื้อหาเงินหาทองเข้ามาใส่กระเป๋าตั๋วเก่า เข้าต๊องตั๋วเก่า เข้าปกตั๋วเก่า หมู่นี้เป๋นต้น เฮาจะว่าหยังหื้อเปิ้น ก็เพราะเป๋นนิสัยคนเป๋นอย่างอั้น มุ่งแต่จะแสวงหาผลประโยชน์เข้าใส่ตนเอง มันเป๋นนิสัยของคน อยู่ในปุคคละกถา นัยยะตี้สองตี้ว่านี้ นิสัยมันเป๋นไปอย่างอั้น ไปก๊าไปขายลงตึนเต้าเดียวกั๋น พอได้ก๋ำไรมาอ้างอั้นอ้างนี่ว่าเป๋นคนติดต่อ อ้างเป๋นหัวหน้า สะปะสะปืน แบ่งเอานักเหลือคนตี้ลงทุนเต้าเดียวกั๋น ตุ๊ลุงเกยหันนิสัยละอ่อนละ จวนกั๋นเหมาครัวเปิ้น เหมาเยียะก๋านหื้อเปิ้น มาอู้คนเดียว ว่าขอเหมาเต๊อะ จะได้ปันลูกปันแล้วพ่อง คนลูกมือก็จะได้ขยันทำก๋านทำงาน ตุ๊ลุงก็เหมาหื้อเยียะ เป๋นปอได้เงินมาแล้วก็เดียวว่าจะแบ่งเต้าเดียวกั๋น เป๋นว่าบ่แบ่งอย่างอั้นสักกำ แบ่งหื้อก้าแรงคนงานเหีย สมมุติว่าคน 120 120 เหลือนั้นมันเอาเหียคนเดียวมันหมด นิสัยมันเป๋นอย่างเอี้ย ทั้งๆ ตี้เยียะก๋านเต้าเดียวกั๋น มันเอาเหียหมด เอาหื้อก้าแรงเขาเหีย อันเนี้ยเป๋นคนตี้ยังจะหาความเจริญรุ่งเรืองบ่ได้ และแถมกำบอกว่า มุ่งประโยชน์ตนเอง แต่บ่ทำประโยชน์เปื้อหื้อใผ ถ้าทำของตั๋วเหียพ่อง เปิ้นเหียพ่องก็ยังแควนไว้ อันนี้มุ่งแต่ประโยชน์ตนอย่างเดียว คนอื่นบ่ได้คำนึง จะได้บ่ได้บ่ฮู้ นิสัยอย่างอี้จะหันได้ทั่วๆ ไป ขึ้นรถกา ลงรถกา ลู่ขึ้นก่อน ทั้งๆ ตี้มาเมื่อลูนลู่ขึ้นก่อน ลงรถก็เหมือนกั๋น จะลู่ลงก่อน ไปผ่อเต๊อะ นิสัยของคนมันเป๋นไปจาอี้ ปี้น้องศรัทธานาบุญตังหลาย มันเกิดมาต๋ามธรรมชาติ เกิดมาเป๋นนิสัยของมัน มันตึงเป๋นจาอี้แล้ว ตุ๊ลุงไปโรงพยาบาล ขึ้นลิฟต์ ไปห้องจั๊น 10 ปู้น บางทีคนเข็นรถเอารถไปจูประตู๋ลิฟต์หั้นละ บ่ากองลิฟต์เปิดกำเดียว อยู่ตังหลังแต๊ๆ สดไปอยู่ก่อน เอาของไปตวยแถมต่างหาก เฮาผ่อแล้ว เออ มันเป๋นนิสัยของคนจาอี้ กิ๋นก็กิ๋นนักเหลือเปิ้น บ่เอื้อเฟื้อเผื่อแผ่ใผ มันเป๋นก๋านเป๋นงานของเปิ้น หน้าตี้ของเปิ้น ทำของเปิ้น บางทีมีก๋านมีงานนั้นเยียะน้อย บางทีรายได้นี่เอานัก ลองตองผ่อเต๊อะ คนจาอี้มีนักหนาปาป้าน หันแก่ตั๋วเกินไป อันนี้เป๋นนิสัยของคนในโลกนี้ ปี้น้องตังหลายจะหันว่า จะได้ยินว่า ธรรมในตางพระพุทธศาสนานี้ บ่ใจ้สอนฮู้ใผฮู้มัน สอนย่อยสอนยำ หื้อคนได้ละนิสัยนี้เหีย ไปอยู่ตี้ไหนก็จาเอี้ย มีหลายคนเกยไห้มาหาตุ๊ลุงก็มี เมียซื้อครอบซื้อครัวมานุ่งมาย้อง น้ำหอมขวดเต้าใดก็ซื้อมาใส่มาตาตั๋วเก่า เสื้อผ้าผ่อนต้อนสบาย แปงบ่ว่าถูกบ่ว่าเอามาใจ๊ เพชรพลอยเพชรนิลจินดา เป๋นเงินเป๋นทองเป๋นนาค ซื้อมา เอาประดับประดาตั๋วเก่า แต่พอเถิงของผัวพ่อง บ่สนใจ๋หยังสักอย่าง มาไห้ส่อว่าเมียหันแก่ตั๋วหันแก่ได้ ตุ๊ลุงบ่ฮู้จะเอาหยังมาปลอบมาโยน ก็ว่า อ้ายเฮ้ย มันซื้อมามันก็อยู่ในบ้านของเฮานั่นละ เถิงเวลาตกอับตกจ๋นก็จะเอาของมันน่ะไปขาย เรือล่มอยู่ในหนองทองจะไปไหน ก็เลยตี๋ลูบตี๋ตาหื้อก๋ำลังใจ๋ไปเต้าอั้น อันนี้เรียกว่า ผู้ทั้งปฏิบัติเพื่อประโยชน์ตน แต่ไม่ปฏิบัติเพื่อคนอื่น นิสัยเป๋นอย่างอี้ วัดบางวัด ตุ๊เจ้าไปอยู่ตวยก็บ่ติด เณรไปอยู่ตวยบ่ติด เพราะเจ้าอาวาสไปฮับตานเหียหมด บางทีงานสองตี้สามตี้ แตนตี้จะแบ่งหื้อลูกวัดลูกวาไปเหียพ่อง ต้านฮับเหียหมด ไปสวดตี้นี่ สวดเสร็จแล้วไปตังหน้าแถม ไปกิ๋นข้าวตอนตังหน้า แล้วก็ปิ๊กมา มาปั๋นปอนตี้นี่แถม วัดก็บ่ใจ้มีตุ๊เจ้าต๋นเดียว ยังมีลูกศิษย์ลูกหาหลายต๋นอยู่ มันเป๋นตี้ครหานินทาของผู้ฮู้ตังหลาย วันใดก็อย่างเดียวกั๋นเนี้ย จ๋นปอบ่ได้อยู่วัดอยู่วา ละหื้อคนอื่น จะมีสตางค์บ่มีสตางค์ อยากได้ใจ๊ได้จ่ายบ่กึ๊ดเถิง หื้อตั๋วได้อย่างเดียว จาอี้ก็มี มันเป๋นนิสัยของคนแล้ว ข้อตี้สองเปิ้นว่า ผู้ปฏิบัติเพื่อประโยชน์ผู้อื่น แต่ไม่ปฏิบัติเพื่อประโยชน์ตน คือมุ่งทำหื้อคนอื่นนักล้ำไป ตั๋วเองนี่บ่ได้หยังสักอย่าง อย่างอี้ก็มี อันนี้มันมีสองประเด็นตวยกั๋น ทั้งดีและบ่ดี เวลาเปิ้นมีก๋านมีงานนี่ไปแจ้ได้ 6 วัน 7 วัน ก๋านงานของตั๋วบ่เยียะ จาอี้ก็มี ไปผ่อเต๊อะ บ่เจื้อ ถ้าบ่เจื้อ เปิ้นมีปอยมีลาม มีขึ้นเฮือนใหม่ มีแต่งงาน ไปจ้วยเปิ้น ล้างถ้วยล้างจ๊อน เจ็ดถูเอาตากแถม เสร็จแล้วเอาไปส่งหื้อเปิ้นแถม โหมเยียะก๋านหื้อเปิ้น พอเหลียวหลังไปหาบ้านตั๋วเก่า ลูกจะกิ๋นหยังบ่ฮู้ เมียจะกิ๋นหยังบ่ฮู้ ผัวจะกิ๋นหยังบ่ฮู้ หม้อข้าวเต๋าไฟเหียเบอะเหียเบอ ถ้วยกิ๋นมาแล้วได้เป๋น 7 วัน 8 วัน บ่ได้ล้างสักใบ ผ้าตี้จะแจ้ละไว้หั้นจะเอาซัก ผ้าผัวกา ผ้าเมียกา ของลูกกา บ่ได้ซัก มุ่งไปทำงานหื้อคนอื่น มันเป๋นนิสัยของคนเหียแล้ว อันนี้ในตางอกุศล คือคนเฮาได้สำนึกพ่อง ประโยชน์ตนพ่อง ประโยชน์คนอื่นพ่องก็จะดี ตางอกุศลนั้นก็มี อย่างครูบาเจ้าศรีวิชัย มุ่งหน้าไปสร้างตี้อื่นหมด แล้วสิ่งตี้ครูบาเจ้าสร้างนั้น เป๋นรมณียสถาน เป๋นปูชนียสถาน วัดใดวาใดตี้มีความสำคัญไปสร้างวัดนั้นวานั้น สร้างเอาจ๋นเสร็จ สร้างตี้ไหนเสร็จตี้หั้นแล้วตี้หั้น เงินทองเหลือก็มอบไว้เป๋นของวัดของวา หื้อกรรมก๋านวัดจัดก๋าน อันนี้เป๋นนิสัยของครูบาเจ้าศรีวิชัย ครับ มาเถิงวัดของตั๋ว ก็สร้างพ่องปอฮ้ายปอดี อันนี้เรียกว่ามุ่งเยียะก๋านหื้อเปิ้น และตั๋วเองบ่ผ่อบ่คอย อันนี้เป๋นข้อตี้สอง ได้นำมาเสนอและอธิบายหื้อปี้น้องตังหลายฟัง เปื้อหื้อคนเฮาได้ปรับปรุงนิสัยตั๋วเก่า หื้อมันดี หื้อมันเสมอขึ้น คือหมายความว่าถ้าทำประโยชน์ตนก็ต้องทำประโยชน์ของคนอื่น ถ้าปฏิบัติเพื่อคนอื่นก็ต้องปฏิบัติเพื่อตนเอง ได้ตึงสองอย่าง บัวก็บ่จ๊ำ น้ำก็บ่ขุ่น งานหลวงก็บ่ขาด งานราษฎร์ก็บ่เสีย อันนี้เป๋นนิสัยของคนต้องฝืนธรรมชาติ ฝืนจิตฝืนใจ๋มาทำ หื้อได้ทั้งตนเองและคนอื่น แถมกำนึ่งข้อตี้สามว่า ผู้ไม่ปฏิบัติเพื่อประโยชน์ตน และไม่ประโยชน์แก่ผู้อื่น ตั๋วเองก็บ่ใจ๋ใส่ตั๋วเอง คนอื่นก็บ่ใจ๋ใส่คนอื่น กั๋นนี้มีปะเลอะปะเต๋อ เป๋นคนขี้คร้านไปเหีย มันว่าขันใจ๋แล ขันใจ๋แล ไปฟั่งมันหยัง ฟานมันอาน มันหกขะลึกขะลึกเซาะกิ๋น มันก็เต๋มต๊องมัน เต่าก๋านต้อมแต้มต้อมแต้มก็ตะอั้นนะ เอาแค่เต๋มต๊องว่า จะเอาไว้ใจ๊ไว้สอยวันหน้าวันต๋านี่บ่ได้กึ๊ดอะ ก๋านตั๋วเก่าก็บ่เยียะ ก๋านคนอื่นก็บ่เยียะ ขี้คร้าน ถ้าเป๋นแม่เยียงก็ถ้ากิ๋นกับผัว ถ้าเป๋นป้อจายก็ถ้ากิ๋นกับเมีย เป๋นตุ๊เจ้าก็บ่สูดโยโกฮ้อง บ่ไปบิณฑบาต โปรดญาติโปรดโยม แจ้อยู่กับวัดกับวา อันนี้ก็มีปะเลอะปะเต๋อ บ่มีแก้หยัง บ่มีหยังกิ๋นแก้เรื่องแฮง ส่งข้าวเปิ้นก็บ่ส่งหื้อ ก็ต้มมาม่าหวดเหีย แล้วไปเป๋นคาบเป๋นคาบ กิจวัตรประจ๋ำวันของตุ๊เจ้า นึ่ง เที่ยวบิณฑบาต อันนี้เป๋นหน้าตี้ เฮาจะต้องไป ได้ก็จ้าง บ่ได้ก็จ้าง เปื้อโผดญาติโผดโยม โผดศรัทธาตายก บ่เยียะอย่างก็ต้องเยียะอย่าง สอง นุ่งห่มผ้าบังสุกุล สาม อยู่ต๋ามต้นไม้ โคลนต้นไม้ เปื้อจะได้สูดอากาศตี้บริสุทธิ์ นั่งบำเพ็งภาวนาทั้งสมถกรรมฐาน และวิปัสสนากรรมฐาน ทำใจ๋หื้อสงบ ในด้านของคนอื่นก็สร้างวัดสร้างวา แป๋งอั้นแป๋งนี่ จ้วยเหลือศรัทธาตายกตังหลาย ยังบ่ได้เยียะหยัง เปิ้นเกิดลูกขอหื้อใส่จื้อลูกก็ยังดีกว่า อันนี้บ่ฮู้สักอย่าง สดไปวัดบ่ได้หยังสักอย่าง อันนี้ก็มีในโลกนี้ปะเลอะปะเต๋อ ลองสังเกตผ่อเต๊อะ เกิดมาเสียเจ้นเสียจาติ บ่ทำประโยชน์ทั้งส่วนตั๋วและส่วนรวม ทั้งส่วนตั๋วและคนอื่น ตั๋วเองก็บ่ใจ๋ใส่ตั๋วเอง คนอื่นก็บ่ใจ๋ใส่ ใผจะเจ็บจะเป๋นหยังก็ต๋าม อดบ่ได้ก็มาเยี่ยมเหียสักวันเกิ่งวันไปละ บ่ถามข่าวอ้าวแหน่หยังสักอย่าง มันมีปะเลอะปะเต๋อ ตี้เปิ้นเอากำนี้ออกมาบอกว่า หื้อทำ อย่าไปขี้คร้าน ทั้งส่วนตั๋วและส่วนคนอื่น เวลาเฮาเจ็บเป๋นเย็นอุ่น เปิ้นก็มาเยี่ยมมาใจ๋เฮา เวลาเฮาเป๋น เปิ้นเป๋นพ่อง เฮาก็ต้องไปเยี่ยมไปใจ๋ แบ่งเบาภาระกั๋น อันนี้ก็ฮู้อยู่ว่าใผมาพ่อง กำเปิ้นมีนี่ก็บ่มา บ่มา บ่ฮู้ ทำเป๋นหน้าหูต๋า หน้าหูหนาต๋าหมื่น ตี้คนเฒ่าคนแก่เปิ้นว่าไว้ ทำเป๋นบ่ฮู้เรื่องบ่ฮู้ราว ก๋านงานก็ขาด ก๋านลาดก็เสีย อันนี้เป๋นบุคคลจั๊นตี้สาม จั๊นตี้สี่เปิ้นบอกว่า ผู้ปฏิบัติเพื่อประโยชน์ตนด้วย เพื่อประโยชน์คนอื่นด้วย อันนี้ฟังถี่ๆ อันนึ่งว่ากับประโยชน์ตนส่วนเดียว อันตี้สองว่าทำเพื่อประโยชน์คนอื่นส่วนเดียว อันตี้สามว่าบ่ทำตึงตนเองและบ่ทำเพื่อผู้อื่น อันตี้สี่นี้เป๋นอันสุดท้าย เรียกว่าขวนขวายเพื่อตนเองและเพื่อคนอื่น อันนี้ดีเหลือเปื้อน บัวก็บ่จ๊ำ น้ำก็บ่ขุ่น งูก็บ่เคียด เขียดก็บ่ต๋าย ดีตึงสองอย่าง ดีตึงก๋านตน ดีก๋านคนอื่น ตี้ปี้น้องตังหลายฟังนี้ได้ประโยชน์อะหยังพ่อง ถ้าเฮาจะเอาประโยชน์นั้นก็คือว่า เอาอย่างข้อตี้สี่นี้ มุ่งหวังทั้งประโยชน์ตนและประโยชน์คนอื่น ในพระพุทธศาสนา เปิ้นสั่งหื้อตุ๊เจ้าจาริกไป เพื่อประโยชน์ตนและประโยชน์คนอื่น หื้อมีความสุข หื้อสำเร็จ อันนี้เป๋นนิสัย จรัตถะภิกขเว เป๋นธรรมะตี้พระพุทธเจ้าสอนไว้ อยู่ตี้ไหนหื้อตั๋วมีความสุข หื้อคนอื่นมีความสุข เพราะพระศาสดาของเฮานี่เป๋นพระอรหันต์ เป๋นนักจิตวิทยา บ่ใจ้สอนหื้อหันแก่ตั๋ว หื้อหันแก่ได้ สอนหื้อได้ตึงตั๋วเอง หื้อได้ตึงคนอื่น ศาสนาของเฮาจะเป๋นจาอี้ ใผต๋ายเป๋นเหม็นเน่า เจ็บเป๋นเย็นอุ่น อะหยังตี้ไหนมีก๋านมีงานไปหมด บ่ว่าคนนั้นจะเป๋นจาติอะหยัง เจื้ออะหยัง นับถือศาสนาอะหยัง ไปจ้วยหมด อันนี้เรียกว่ามนุสธรรม บางอย่างนั้นก็ยังบ่ถูกต้องเตื้อบางศาสนา ป้อต๋ายแม่ต๋าย บ่หื้อไปไหว้ศพ กั๋นถ้าไว้หมด บ่หื้อไปเคารพศพ บ่หื้อไปกิ๋นไปตานตวยเปิ้น บ่หื้อได้จ้วยหยังสักอย่าง ไปเหมือนกับแขกตี้เปิ้นมาหาเฮา บ่เยียะหยังสักอย่าง ผ่อเหียมับมามับ อันนี้ยังจะหื้อถูกต้องต๋ามธรรมะ ข้อนี้ยังบ่ได้เตื้อ บางรายนี่ก็หื้อไหว้ก้าพระเจ้าตั๋วอย่างเดียว บ่หื้อไหว้พระเจ้าเปิ้น ก๋านยกมือไหว้นี่มันเป๋นธรรมเนียม เป๋นวัฒนธรรมประเพณีบ่ดาย แค่ยกมือไหว้ ก็ห้ามกั๋นเหียหมด เหมือนกับมีเบื้องหลังอะหยังสักอย่าง แต่พระพุทธศาสนานี้บ่เลือกเพศ บ่เลือกวัย บ่เลือกจั๊น บ่เลือกวรรณะ หื้อทำตึงประโยชน์ต๋นประโยชน์คนอื่น บ่แบ่งกั๋นเป๋นพรรค บ่แบ่งกั๋นเป๋นพวก บ่ได้จวนใผเอามาเข้าศาสนา บ่มีรายได้รายเสียหยังสักอย่าง เอาจิตศรัทธาว่า จะเลื่อมใสอะหยังตี้ไหนก็ได้หมด จะไหว้ผีไหว้สาง ไหว้ต้นไม้ต้นตอก บ่มีก๋านห้ามกั๋นเด็ดขาด ทำทั้งประโยชน์ต๋นประโยชน์คนอื่น ขอหื้ออยู่กั๋นอย่างมีความสุข บ่มีพรรคบ่มีพวก ก๋านแบ่งพรรคแบ่งพวกนี้มันมีก๋ำลังน้อยเกินไป เมาไปผิดไปเถียงกั๋น เกยมีแล้ว แต่ได้ยินต๋าอั้นเขาเล่าหื้อฟัง ไปเป๋นทหาร เปื้อจะทำประโยชน์หื้อแก่ประเทศชาติบ้านเมือง ถือศาสนาคนละศาสนา ก็เดียวว่าจะกึ๊ดหาวิธีปราบปรามข้าศึก เป๋นอันว่าไปเถียงเรื่องศาสนา ของตั๋วดีของตั๋วฮ้าย เลยผิดร้องข้องเถียงกั๋นไปเหีย เยียะหยังบ่เยียะตวยกั๋นละ อู้หยังก็อู้บ่ถูกกั๋น แล้วแกล้งกั๋นตลอดเวลาจ๋นปอบุบปอตี๋กั๋น เอาเรื่องศาสนามาอู้ แต่พระธรรมกำสอนศาสนาตางพุทธนี่หื้ออนุโลม อนุโลมกับกั๋น เน้นเอาตี้ใจ๋ปู๊นเป๋นประมาณ ถ้าใจ๋เหมาะ ใจ๋ถูกต้อง มันมีความสุขอยู่ตี้ใจ๋ปู๊น ก็ปอกิ๋นปอใจ๊แล้ว อันนี้เรียกว่าทำประโยชน์ทั้งคนอื่น และทำประโยชน์หื้อคนตั๋วเอง อย่าไปทำเปื้อคนอื่นอย่างเดียวลืมตั๋วเก่า อย่าไปทำตั๋วเก่าอย่างเดียวปอจ๋นปอลืมคนอื่น อย่าไปหันแก่ตั๋วหันแก่ได้ ดังตี้ตุ๊ลุงนำมาเสนอว่า บางทีของตั๋วนี่ซื้อเอา ซื้อเอา แปงเต้าใดบ่ว่า ถูกเต้าใดบ่ว่า ของเมียนี่บ่เหลียวแล จะนุ่งจะใดก็ได้ ของผัวนี่บ่เหลียวแล จะกิ๋นจะใด จะใจ๊จะใด ก็เอาใจ๋ตั๋วเองว่า มันถูกกดดัน ถูกบีบ ถูกบังคับ อยู่ตวยกั๋นมันบ่ม่วน ทำหื้อคนอื่นมีความสุขบ้าง หื้อตั๋วเองมีความสุขบ้าง อันนี้ก็ยังจะปอกิ๋นปอใจ๊ ปี้น้องตังหลาย อู้ไปอู้ไป มันม่วนไปม่วนไป ก็ขอขอบคุณกับต้านผู้ฟังตังหลายกู้คนเน่อ ตี้อดสาฟังได้เป๋นชั่วโมงชั่วโมง เจิญต้านตังหลายประนมมือขึ้น ตุ๊ลุงจะปั๋นปอนแล้ว อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พลวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุสัพพทา ทุกขโรคาพยาเวรา โสกา สันตุ จุปัททวา อเนกา อันตรายาปิ วินัสสันตุ จะ เตชะสา บ่ใจ้ 8 โมงเน่อ 7 โมงแล้ว ชยสิทธิ ธนัง ลาภัง โสตถิ ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสวะ สตา วัสสา จะ อายุ จะ จีวะ สิทธิ ภวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง